សោកសប្បាយរីករាយនៅក្នុងថ្ងៃសៅរ៍ចុងសប្តាហ៍ឆ្នាំចាស់2013តាមរយៈសាច់រឿងកំ pl ាយមួយរឿងដែលមានចំណងជើងថាភូមិខ្ញុំរដូវប្រមូលផលដូចតទៅEverybody up ធើច្រូតកាត់រួចហើយណាញោមណែចាប់មាក់ចាប់ផលតាមសទ្ធាជ្រះថ្លាខ្ញុំជាគណៈកម្មការវត្តខ្ញុំសូមបិណ្ឌបាតជាស្រូវដើម្បីយកទៅធ្វើជាអង្គដើមទួនហាន់លោកអានអត់ទេមើលទៅចេះកុំនិយាយចឹងអត់ល្អទេនិយាយខ្ញុំញ៉លើអញពុករីគៀជូនលេពុទ្ធបរិស័ទចាស់ទុំតាមស្រុកតាមភូមិឲ្យទាញមេក្រូនិយាយចឹងណាចូលបន់គេចូលបននឹងមានវ័នអត់ចោះវ័នស្អីអានេះហើយនៅឈ្ងៀមស្ដាប់អញសិនឥឡូវនេះសូមនេះញាតញោមពុទ្ធបរិស័ទចាប់មាក់ចាប់ផលខ្ញុំបាទនេះជាគណៈកម្មការដើរបិណ្ឌបាតទុកគ្រាន់យកស្រូវអង្គប្រគេនធ្វើចង្ហាន់ដល់ព្រះសង្ឃមានវ័នអត់វ័នទៀតអើយរកតារង្វាន់ហ្មងនេះដឹកមួយថ្ងៃកុំបានគេជីកង់អីអូយអាចតឹងទ្រូងណានិយាយទៅខំប្រឹងមកអាក្រោចឃើញហេណាស់នៅវត្តស៊ីបាយវត្តឯងជួយចឹងទៅឯងនឹងបានបនតែចោលបននឹងមានវ័នអត់ចោះម៉ាក់បូតទូតណានមោទនីលោកអើយចូលចាប់មាក់ផលតម្កល់ទុកក្នុងពុទ្ធសាសនាកសាងសាលាបានវ័នអត់វ័នទៀតហ្នឹងហើយបិណ្ឌបច្ច័យអីស្រូវអង្គអីទាំងអស់យកទៅប្រគេនលោកធ្វើចង្ហាន់ណែតាអត់ចេះនិយាយកុសកាំងគេនិយាយវិញអានេះមើលបានស្រូវបានកឲ្យកុំទុកតាឯងពេកណាយកមកអោយអាចារ្យផងអូយអញមកកញ្ញល់ហើយតាអាចារ្យខំអីចាឲ្យវានិយាយធ្វើអីអូយអាក្រូចឯងទៀងក្បាលមិនក្រូចនិយាយទៅឯងនិយាយចឹងអ្នកណាមកចូលបនយើងម្លត់គេបានគេខ្លាចទឹកអត់ចង្ហាន់លោកអានេះណែដូនជីចាជីភីមហើយម៉េចណែសួរបន្តិចណែអាម៉េចបានមកបួសនៅវ័យក្មេងអញ្ចឹងចាញ់ស្នេហ៍តាម Facebook ហ្នឹងហើយហើយភីមឯងនឹងចាញ់ស្នេហ៍តាម Facebook ចាហើយ Facebook នឹងមានវ័នអត់យ៉ានេះម៉ាត់ណាកុំវ័នម៉ាត់ណាកុំវ័នអាខ្ញុំបួសជាយាយជីចឹងថ្ងៃហ្នឹងនៅតែអេតមកទៀតឯងថាឈប់អេតមកណាខមមិនមកទៀតយើងជីតាសងមុខអត់ជីហងអានេះគេកាន់ធေါ်កាន់អាហើយគេរងាប់ចិត្តអូយអ្នកជីឯងបួសហ្នឹងមានស្ដាយវត្ថុបុរាណអត់វត្ថុបុរាណអីតាចាវាវត្ថុបុរាណណាដូចជាពេងចឹងទៅកសៀវកោតចឹងមកអត់ប៉ុន្តែចេះអ្នកឯងឲ្យតែខលទៅម្ដងឃើញទូរស័ព្ទខ្ញុំឬមួយច្រឡំពីណាបានអត់លើក012 27 5486លេខខ្ញុំហើយទៅប្រកាសទៅលោកអាចារ្យឯងបាក់ហៅទៅសូត្រមុនគេណាទេទៅបានវ័នអត់បានទៀតអានេះណែឥឡូវចេះលោកអាចារ្យធំភីមចាដូនជីអាក្រូចឯងកុំមាត់ខ្ញុំចំណាស់នឹងហើយខ្ញុំសូមប្រាប់រឿងមួយដល់ឯងរឿងអីលោកអាចារ្យរឿងនឹងសំខាន់ណាស់រឿងអីយើងដឹងតាប្រមាណអ្នកនឹងបានហើយកុំឲ្យអ្នកណាដឹងសន្យាជាមួយខ្ញុំណារឿងអីគេ
គេប្រាប់ឥឡូវហើយណែក្រូចឯងដឹងទេបាយយើងហូបប្រងៃឯងដឹងអីហ៎បាយហ្នឹងម៉េចបាយម៉េចតែកុំប្រាប់គេណាបាទប្រាប់ម៉េចបាយដែលយើងហូបប្រងៃហ្នឹងដាំមកពីអង្គទេណាអូណាកុំឯងប្រាប់ខ្ញុំអត់ដឹងទេនេះខ្ញុំដឹងយូរហើយខ្ញុំអ្នកដាំបាយហ្នឹងខ្ញុំស្មានថាបាយហ្នឹងគេដាំពីពងទាក្រូចឯអាក្រូចឥឡូវតាយើងទៅមុខទៀតនៅទៅទីខាងនោះទៅភពមុខទៀតសាធុលោកយាយលោកតាដែលមានសទ្ធាជ្រះថ្លាណាឥឡូវខ្ញុំអាចារ្យគណៈកម្មការវត្តខ្ញុំឡាអូយអានេះបាត់ឡើងអត់មើលពងសក់តាអាចារ្យក្រូចធ្វើបាត់តាអាចារ្យមែនហ៎គាត់ដើរក៏អត់ចេះរំវាន់តែហ្នឹងឯងតាឆ្ងាយឯងទៅភពមុខទៀតវត្តបើចឹកនេះសូមជួយចុចអួកអីវ៉ាន់បានវ័ននេះមកទៅភពមុខទៀតនេះរត់តាមវ័នវិញចាប់មាក់ចាប់ផលអានេះផាជាប្លែកទេមើលទៅខានធ្វើចាស់មួយរយៈវិលមកវិញហើយចាឡើងដែលកូនវិទ្យាអស់ទៅហ៎អាពាក់មីអាគ្រឿនពួកអាបភ្លើស្រូវនៅពីវិលពីកាលវាធ្វើភ្លើតាវាទៅអ៊ីអាននេះការងារមិនដឹងសោះធ្វើមិនកើតណាអេឯងនេះលោអូម៉េះហ៎ឯងលោរឿងអីលោនេះអាគ្រឿងអាពាក់មីប៉ុណ្ណឹងវាធ្វើមិនកើតស្រូវនេះពេលវិលវិញកើតហ៎ឲ្យតកស្រូវហ្នឹងបើមិនកើតឲ្យនិយាយរឿងចឹងខ្ញុំខុយវាងប់តាំងម៉ោង5វាតែងខ្លួនឡើងស្អាតរបស់វាដឹងវាទៅណាវាប៉ុណ្ណឹងទៅរកស្រីមកកាត់ពូជទៅឯងហ្នឹងណានិយាយពូជយ៉ាងម៉េចណែពីដើមឯងក៏មករកខ្ញុំដែរណែណែខ្ញុំមករកមិនឥឡូវខ្ញុំមករកមិនជួយប្រាប់ខ្ញុំតិចមកឯងខ្ញុំមករកខ្ញុំដល់ខ្នល់មុនណែកុំចិត្តថាខ្ញុំមកឈឺនោមឯណាអញទ្រាំបានស្អីគេឯងខ្មុំព្រំអាចារ្យអីទៅនោមខ្នល់ហើយផ្ទះវិញនោមមែនទេខ្ញុំឃើញដីនោះវាហុយពេកដល់ពេលទៅខ្ញុំចង់នោមនឹងកុំឲ្យដីវាហុយពេកណាឲ្យវាហាប់ទៅណាចឹងស្អីគេទាំងនោមឯងហ្នឹងឯគេសម្រាប់លុតអគីភ័យចាមែនទេហើយឯងពេលហ្នឹងខ្ញុំឃើញឆ្កែឲ្យវាព្រុសពេកខ្ញុំរកកាន់ដុំថ្មទៅគប់ហ្មងខ្ញុំថាគប់អានោះឲ្យ3ក្បាលហ្មងធ្វើឲ្យឆ្កែអញព្រុសដល់ពេលចេះទៅដល់ឯងចង់មើលឆ្កែនេះឯងខ្ញុំមិនត្រូវបានឯងខ្ញុំអនាគតត្រូវបានអ្នកល្អអ្នកជាងឯងទៀតមិនបានមុខចឹងឥឡូវនិយាយមកបានពីណាខ្ញុំបានទៅទូសិលាណែបើឯងត្រូវបានទូសិលាខ្ញុំក៏ត្រូវបានប៉ែចម្រុងដែរណាមុខចឹងប៉ែចម្រុងផ្ទះហ្នឹងហើយជំរាបសួររបស់ស្លេកបែកគ្នាយូរឥឡូវយូរម៉ានហើយសកអៅហែងលោកបងថ្ងៃហ្នឹងមកមានតែលោកបងយើងអាយុចកកគ្នាទេហើយលោកបងកំហាឡើងដល់ឪដល់អីចឹងខ្ញុំស្ដាប់ទៅអត់សូវសមយើងចំណាស់គ្នាហ្នឹងតាតិចទៀតកសាច់កោះសន្តិភាពនេះចើមត្រូវគេវាយធ្លាក់វាលើឡានតាចាំលើថាធ្វើស្រូវបានផលណានេះចាប់អ្នកផលខ្លះទៅអីជីនៅទំនងអ្វីហើយជ្រុលកលផ្លឹបចាស់ឲ្យកុំនិយាយផ្ដេសផ្ដាស់បាទចាប់អ្នកផលទៅណែលោកប្អូនជើវ៉ាលោកប្អូនពូបើពូចូលបនចាប់ពី10000ទៅ free time ជូនអាវយឺតមួយអាវយឺតយកពីណាមកនេះអាវយឺតទុកជូនអានៀបអីនេះអាក្រូចមែននេះអាក្រូចមែនណាអូអាបកាច់យកអានេះចាប់ផងមើលអាក្រូចឥឡូវចាប់ផងមកណាវាស្ទុះលឿនណែកាលវាជួបខ្ញុំវានៅដើរស្រាតទេអានេះអាហ្នឹងហើយបងអាក្រូចណា
nắng ta bắn nắng nó ruộng cọt thôi nè sọc sập bài thế này là mình niềng sọc sập bài cứ tham mưa này còn xua sọc tục trơn pết đặt bon ót đặt tiên ót là ngay đặt sao mà cái chờ màu bà sâu vô tàu bạc kênh và phong tục con phơi chẳng hẳn chẳng nó nhóm nơ mưa ta sâu quá nó nhóm miền ai tê miền ai thơ bon nhóm chăm một lẹp cha cha sâu hà bình một tiếng nó xua tha lục bon ai nhưng mà bị khang na nè màu kia nắng cứ thà màu chui phong chui nhóm chui cô phu anh lướt cái tại anh mà tôi nhóm chui mời tôi lướt tại anh đi cầm lặng lướt sâu lăng ai cả việc không mấy bị ly nó tao mà nương ngon đó nè con nào vui lâu nè nằm màu nè nhóm màu màu bị vót khôn ở đi khôn ở ra chấm pa chấm pay ba là mây miền rất buộc và lật cắn xa rồi ná bà anh ơi anh con là mua vót nâng trên mặt cái thôn bà đấy lâu nè ôi pô ná ôi pô nên micro nữa nè alo ôi pô nên tất tộc pi là rosi biên ba tới chuyện tới chung đôi tắc âm phục cháy đôi bàn biết đôi cái trả bạn bạc đôi cái cổ sầm bát hồi không biết qua vậy sạp bê sạt ta sạp bê bát la bì hòn tổ xôm ơi phu minh trâu ban buồn tiên ảm đi ban buồn nè nhầm ơi pơ mà đòn nè xong ơi nè chẳng piro si miền ban can việc cũng ta chẹt ta chung đôi ọp bầm phung cháy bà rồi mây pua bà lật miền rất đôi hạ là man ban con một tô rồi khâu lan rồi pơ rồi ban lan cho nó rốt cro nó rốt tia xe có dây từng tay rồi ban từ lê rồi nhật từ ná rục dương rồi ngay vì giờ bài na lâu che bàn hai ná nè lục ôn đằng phí đal ngày chật bồn song xa hơi complain chơi bồn song xa mấy bồn ca chả hay lục bon ấy lâu lia sân hai phải nhắc đầu phun một tia năng ai chui bồn cái sao dương chia cào bàn chuột cái tiền này nè tao ấy nó thả rồi ô dương mà ta tao hay ná nhung chậu sợ nó bố nè đi đâu rồi nè cái đôi lắm á cô bố ta đi với không nè tao nấu chu tao ấy ta tao gì anh thôi thử tao rồi tao có mày ổn tao chết lạc bon nè xa ết từ nhom phong lạc bon anh ba khâu nhom phong hay dạ cái anh chắc cứ nè bé mi nâng đi tay na bắt đó anh chập anh nâng mua anh chập dây mà bẹ mi cái vụ anh bị lại sân vung môn này bị lại sân vung men á Lực phụ nè mà đai con đừng bị nè xôm liệp phụ nè mà đai từ nhà sợi hai trầm trâu nè trầm trâu nè sâu nè bình tê nè anh ai bọc mình bọc hơi ngày nắng tè ít rồi đo bọc trong chút đo bọc kia tôi chui bọc kia tôi chui tè ít men ba tè gì tôi nó ngay ba hãy cùng nhai gì tôi này tôi nhai gì tối nhai rồi nhai sợi lên đi nhai sợi đi ba một tam anh ba nè ở bia trắng à hai đứa con khô trắng à thôi chỉ được một con của mình anh đập bô miếng ở bốc chân tôi là đáp mày bốc tôi mình đang cho lấy đang đặt cho lấy với mày bốc mình đáp anh buồn nhai sợi bên trên nhai nhai cốc bằng khom cái tha thao ấy đằng tay khai đằng muột ba bốc nhai đây ở đòn anh nhai mờ bà lên nhai mai xã mới trong mờ á sợi anh nơi không mày thơ tua ấy là nhóm á thầy nhóm thơ đây nhóm nắng thơ tua nhóm rồi anh lại là khó chăm vay mong anh cao nhai mày bán lấy lô sờ bốt đi nè ấy tin sờ bốt cho nhai mày ta mình nhai lô sờ bốt tiết tao nhai mới trong mơ trái chặt cả trái mai đập bê khơi sấy thợ yên chắc ban thợ kia ăn sả lanh giờ cái mẹ này này con đừng ngon với anh ô cà la tá lứa anh
ឈួតចឹងដល់បានណាម៉ែអី ម៉ែឯងអូកាឡាតិចអូកាឡាតិចជាប់ម៉ងចាអាហ្នឹងគង់តែបានហេកប់ដែលទៅអីស្ដាប់បាញ់ស្ដាប់ហ៎ស្ដាប់ទៅលោកពុកនេះអានេះចង់ស្រឡាញ់បាទមានដឹងហីចាតិចអីចាគប់ផ្លាប់ក្បាលឯងចាnghe cái nhé anh chắc tầm bây giờ chân tam là ai tam với anh tam rồi chứ ôi trời ai cả đôi thọc đá chân bữa đó anh thâu nữa mình ở tầm mình xây riêng chân tới lại tam á tới được bảy chưa mà rồi anh si tập một bọn này trai ôi kia thea đó mày kia thea chân mà ta kia ở sàn đây mày đi cái sàn tại cái ao sàn nhà lên tu sập à phơ lên tu sập trả lời chơi có ai khát phê mai phúc con lia tới hay nè bữa con anh tới mai cái thai khai ní khai cái đất đo rồi đâu bận to pu mai nè miên còn muốn cái lét đó nhóm này con anh giờ liệp anh á còn anh nhảy xây ở ban sầm rách anh đang dẫn đã tới cái lệ nhầm mong mai nó anh nhảy nhông ở ban sầm rách nó con na hay một đẹp mai phong na bà tại nhà bán cô vô từ cung chơi cho mai ná mà ao cho bạn lắm à và con đẹp ma anh cái lệ anh nhầm mong mai cái lệ anh nhom ôi xí tuân vô chứ bây dương cái lệ trong cháu nhom đã từ cha nhom đã từ con anh sờ lanh hay nhai cái ban sầm rách nó con chập ban chục cục cha đánh nâng bậc cai chứ mình liếp oi ta bay tơi xây lạnh hoang tứ ngon lại mày phụ tịch môn ơi chua nhá quả chua lì ơi ba lời che từng môn ơi bà gì rồi ra bà chứ từng môn ơi đi cơm em mình sao anh ấy từng môn ấy sập làm cho bố bố em sao anh ơi lại cho bà sao anh ơi mà để sập từng môn cơm ôi vậy chẳng ở lại đây đó thằng anh phong phụ ta bên một bà bò cô bà ta lia dương dài bao chục chơi hai chơi vô prang pray không mà cái anh tích bà nơi ta tích ta liệu ông đi xí lĩa đi buồn đi dập na ta dân à rồi vậy ta không bạn tầng on nó mỏ mà bạn tầng on đó tục thổ bậc anh vô khăn đậm đon tầng đập nó mỏ ôi bạn mà đon môi đó bon à anh chơi style tao mày ôi mày na thương chân đi nhập khơi mày thương chơi son năng á giờ miền plei áo bạn ơi yên á sợ ba đừng thấy để bỏ vô bon à hả dương ròm chân cái khơi dương cái thay dương chuột đấy nè ôi nhưng mà tranh riêng khác bon còn mày ngày nắng bông kêu hay bông bẹp mi tham mà chui ni dương à hay say còn lư cây máu là mình là mua ai nên tăng là mình là mua anh không muốn tăng mình giúp anh tăng anh nắng miên bằng anh thầm môi tật nhóm mắt đâu bị lơ ra còng ấy thở xa đây bông kêu máu từ lạnh đó nghe bon à nhâm trong xua dự bò bằng ai môi xua ấy xua rừng pro mong mẹ té nhâm trong vậy rừng ở đây đó nhâm miền vậy rừng pro nè bong pe đọc pe nhâm lạnh kia hay nhâm ca hái ca ơi chẳng thơ ấy chả ui đọc cái vậy xinh ca hai nhâm trong chẳng thơ địch mày mong ấp đê nhâm kịch than cha kịch ấy nhâm kịch than nhâm buông đi rốt bên nè bọn ấy xóp anh dưới cắt cái là hết nhâm trăng ha pe đò nhâm cả hai nhâm trăng toàn toàn chẳng bàn con phần nông thợ ảnh na yên là ảnh na làm toàn chẳng bàn con phải gì cả nào tức ui bọn anh gì chân như cầm mông không mà kia bông không mà ấy
និយាយបើកចំហមានអីត្រូវខ្មាស់ផងដងវិជាកំណើតមិនទៀតបងណាឲ្យល្ងងម៉េះមិនក៏មិនបើក Facebook មើលឆែក Facebook មើលទៅខ្ញុំមិនចេះឆែក Facebook ពេលណាបើថាភ្លើមិនដឹងអីបងប្រាប់ឆែក Facebook មើលហើយតែសេពាក្យថាខ្ញុំសម្រាប់អ្នកហើយចេញមកហើយចេញអីគេមកចេញខ្ញុំសម្រាប់អ្នកខ្ញុំសម្រាប់អ្នកមកមើលទៅដឹងហើយថាគេវិជាកំណើតមិនខ្លះអស់ហើយធ្វើមិនទៀតទៅបងធ្វើមិនមើលទៅខ្ញុំអត់ចេះលេងហងបើអត់ចេះលេង Facebook ទេទៅគេទៅតែលេងទូរស័ព្ទតាមកឲ្យមានណាលេខម៉ាន012 999និង002បងថាម៉េច012 999និង002ពេលតែជួបគេយើងនិយាយថាម៉េចទៅនិយាយមិននិយាយទៅខ្លាចអីអើយអង្គការ Madistop កម្ពុជាអត់ដឹងមិនទេចាគេអត់មានយកលុយយកកាក់យើងទេពីពេលយើងពិភាក្សារឿងការងារអីពីយើងកណាតអីចឹងអូអៀមណាបងណាហើយគេលាក់ការសម្ងាត់ឲ្យយើងទៀតម៉ែម៉ែមកជួយបានបោកហ៎អូបងម៉ែយើងលើស្អាតណាម៉ែយើងចង់មកស្អាតចាន់កូនឯងម៉ាណែកូនណាពីរនាក់ចេះស្រឡាញ់គ្នាណាកូនណាចាគាត់តែចឹងឯងឡើងភ្ញាក់អ្វីម៉ែខ្ញុំចេះបានមកឯងដែរណែមើលមកឯងចឹងហើយចុះអាពីរនាក់ហ្នឹងវាថាមកជួយដោលបុកកូនឯងអូយស្មានម៉ានបានវាមកបុកអូយមកស្មានណាបុកស្មានហ្នឹងទៅគាត់មកដល់ភ្លាមបុកភ្លាមទៅម៉ែមែនហ្នឹងបាល់អីច្រើនជ្រុំទៅម៉ែទៅយកកតាប់ខំបែបម៉ែរៀងកូនពីណាស្អាតទេម៉ែងាប់ហើយក៏កលែងមិនមីនាងមកអូនណាអំបុកស្រូវថ្មីស្រីម៉ែពីនាងនឹងបងអូនណាអង្គស្រូវថ្មីស្រីម៉ែពីនាងនឹងបងសាច់សទៅបងអញមកជួយហ្នឹងអីហ្នឹងហើយបងឯងមកងន់ណែបងអូនជួយទុបបងជួយដាក់រ៉ែបែកមាត់ក្បាលអូនអើហើយអត់មានអីចុះស្រែកមែនវិញតាអូនណារៀបចាប់បុកលឿនទៅអូនហើយរ៉ែបងឯងមិនចឹងហើយរ៉ែបងឯងមិនមកទៅដល់ថ្មីដែរប្រើណាទៅរូបទី1ហ្នឹងអាងរ៉ែនេះបុកយូរហើយវារឿងអាលងអានេះវានៅសបកនៅស្រោមវាណែកូនពីណាជួយបុកអាញ៉ុងបុកអាអ៊ីតផងណាអូនឯងលេងណាតែចុះតបាល់ក៏លងមកគេលៀបខ្លាញ់បងណាឈើលេងអត់មានលេងដៃលេងណាក្រោយបងណាមកមិនហើយលេងនេះលេងអូផ្ទុះហើយបងអើយផ្ទុះហើយដាក់មាញ់ផ្ទុះហើយដាក់ភ្លាមផ្ទុះភ្លាមផ្ទុះហើយបុកអត់បងបាទហើយទៀតលេងទៀតម៉ែយកមកឈប់ម៉ែកាលមកម៉ែអានេះបើឲ្យមានអីបងតិចអូយឡើងសល្អនេះអមបងអមអូយបងបកែបុកឡើងបែកខ្ទេចនេះសស្គូបងម៉ែនេះខ្ញុំយកមកផ្ញើអរគុណច្រើនអរគុណពូខ្ញុំនឹកពូដល់នេះមកតាន់បុកមកតាន់បុកនំពងលេងនេះអញងពូផ្ញើនេះចាពូអើយឲ្យគាត់ភ្លក់បុកទៅអត់បុកសល្អអូសល្អអូហូបបន្តិចមើលទៅបុកមិនហ្នឹងនេះបងបុកទៀតទៅបងទៅសហើយឯងមួនណៃហូបទៅពូហូបទៅញ៉ាំឡូវហ៎ចាញ៉ាំឡូវហ្នឹងញ៉ាំទៅបងញ៉ាំទៅនឹងក្រៅមានឡាយពេទ្យអត់អរគុណញ៉ាំទៅហើយចុះមិនហ្នឹងហ่าបានជិបបែកក្អកមកផ្អែមហ៎គ្រឿនថៃហ្នឹងគ្រឿនថៃហ្នឹងម៉ែអីថៃអូនវាថៃវាអូបងបែបមីសោះហើយម៉ែគាត់ពូគាត់ឡើងមិនហ្នឹងដាក់មកគ្នាប្រមូលបានទៅគាត់ពូជួយលើកនេះតែម៉ែអ៊ីតដែរជួយបងមិនទៅជាអញ្ចឹងទៅវិញទៅអញ្ចឹងហ៎ម៉ែអ៊ីតម៉ែជួយគ្នាណាលើករួចកាច់យកកុំអាលបងឯងចាំផ្លេតខ្ញុំទៅថាព្រោះមកទៀតឯងបែនថែមបន្តិចទៀតណាបែនក្រោយអ្នកឯងក៏បានដែរមកខ្ញុំជួយបងឯងកអីស្រីហែនហែលយកឯងទៅប្រើប្រាស់ទៅជួអស់ជាតិបោះចោលដូចគល់សង្គ្រី
ខ្ញុំមិនមែនឆ្លាតកោសទេខ្ញុំគឺជាមនុស្សខ្ញុំមានបេះដូងគុំយំនៅសាស្រីអូនគ្មានអនាគតទេអូនអូនស្រង់ទឹកភ្នែកហេតុអ្វីបានជាគ្រឿនយំអូនកុំយំអីស្បែកជើងស្រោមជើងលីអូទួញសួរលន់ទួសួរបងហេតុអីបានគ្រឿនអូនយំបែកខ្នងសើចផងយំផងខឹងនឹងបងឬអូនអូនយំរឿងអ្វីរឿងអ្វីបើយំរឿងស្រីអូនកុំព្រួយឡើយបងបដូរជីវិតទៅចាប់ក្អិតហើយបងចាប់មកឲ្យគ្រឿនអូនរួមក្តីស្នេហាឈប់សិនបងកុំទៅអីធ្វើមិនដាច់ចិត្តនេះបងអូនអាភ័ព្វព្រមចាយរៃអូនទុកឲ្យឆ្កែចោះមិនអ្វីទេអូនអើយកុំយំបងមិនបងខំចិត្តអូនទេព្រមម្ចាស់រៃអូនទុកឲ្យឆ្កែចាំបងប្រាប់ម៉ែទៅដឹងឆ្កែឲ្យអូនគ្រឿនខ្ញុំរលត់ទៅសម្លាប់ខ្លួនកុំលោតអូនគ្រឿនកុំគិតខ្លីអូនកុំលោតអូនប្រុសកុំបងកុំលោតទឹកឆ្លើងច្រើនណាអូនឆ្លើងច្រើនណាកុំលោតអីអូនបើអូនចង់ស្លាប់កុំលោតទឹកស្អុយពិបាកមើលណាអូនចង់កវិញទៅអូនចង់កខ្ញុំចង់របៀបណាបើទឹកមានខ្សែមកណាបានខ្សែណាចង់កពុទ្ធោអ្នកណាក៏ប្រន់ទាគ្រួសារខ្ញុំម្លេះគាត់ថាចង់កបោះខ្សែមកភ្លាមពិតជាសហការរីករាយមែនបើជ្រុកគេធ្វើអញ្ចឹងគេចង់ខ្ញុំស្លាប់ខ្ញុំនឹងចង់កចង់ជាមួយស្អីគេបើគ្មានដើមឈើហើយបរិយាកាសល្អមេឃឈើដល់ល្មមស្អីគេអូនលបុកមកញ៉ាំឲ្យមុនសល្អពូតាឯងបើបងចង់ស្លាប់ដាក់ឲ្យហងបងមិនបងឲ្យខុសច្បាប់បងឲ្យខុសច្បាប់បងហេនាងមួយបងឯងចាំអីគាត់ហេកុំបាត់អីខ្ញុំបាយថៃដល់ឯផងចង់ម្លាប់គេបងមេដល់ដូចថៃនឹងបងអូនឯងមើលដល់ឯហងចង់ម្លាប់គេឡាញ់ម៉ែយោបងម៉ែខ្ញុំតាបងម៉ែគូដឹងអូយបើអាគ្រឿនងាប់សាលបាច់ថៃគាត់វាឡើងបាច់ទៅវាឡើងបាច់ថៃរឿងអីវាចងកងាប់តែគ្រឿនសួរអំចឹងអត់អីទេហ៎អនាគតប្តីខ្ញុំទេនេះអូយខ្ញុំសុំទោសខ្ញុំគោរពស្រឡាញ់គាត់ដល់ហ្នឹងហើយពេលវេលាខ្លីគេកាត់ប៉ុណ្ណឹងបានដល់ម៉ោងគេបាទអរគុណបាទរឿងកំ hlaing ខ្លីសិនតែមកដល់ចប់រកមកឆ្កងក៏សូមមេត្តា